ាទីគោរពរាប់អានទីសប្តាហ៍មុនក្នុងនីតិផ្នែកត្រង់ឡើងខ្ញុំបានលើកយកបញ្ហាចម្បងនៃគ្រោះថ្នាក់ដែលនឹងធ្លាក់មកដល់ប្រជាពលរដ្ឋខ្មែរនិងមាតាកម្ពុជាបើសិនជាប្រជាពលរដ្ឋខ្មែរយើងនៅតែអនុគ្រោះឲ្យអតីតនាយកខ្មែរក្រហមហ៊ុនសែនដល់សែនចង្រៃឧត្តមនេះឲ្យនៅបន្តធ្វើជានាយករដ្ឋមន្ត្រីលើមាតាកម្ពុជាបន្តទៅមួយអាណត្តិទៀតនោះខ្ញុំនិយាយនេះដោយសច្ចធម៌មិនមែនដោយចិត្តឈ្នាននេះឬដោយចិត្តស្អប់ចាញ់ចាល់អ្វីនោះទេគឺការចេញទីចិត្តទូមនោះដែលបានឃើញមកគល់ជាអតីតខ្មែរក្រហមរូបនេះបានបំភ្លេចបំផ្លាញមាតាកម្ពុជាឲ្យរលត់រលាយនៅសម្បត្តិធម្មជាតិសពសារពើស្ទើរអស់ពីប្រទេសទៅហើយផុសតាងជាក់ស្ដែងបងប្អូនរួមជាតិនៅក្នុងស្រុកបានដឹងនិងបានឃើញគ្រប់គ្នាអស់ហើយចំណែកគណៈជីវភាពរបស់ប្រជាពលរដ្ឋខ្មែរបានធ្លាក់ចុះគួរឲ្យបារម្ភគឺធ្លាក់រហូតដល់បន្ទាត់ក្រីក្រនៅមួយចំនួនទៀតបានធ្លាក់ហួសពីបន្ទាត់ក្រីក្រថែមទៀតផងការជួបនឹងបញ្ហាអត់ការងារធ្វើនិងគ្មានការឧបត្ថម្ភពីរដ្ឋាភិបាលខ្មែរនេះហើយគឺប្រជាពលរដ្ឋខ្មែររត់ចេញពីប្រទេសទៅលក់ពលកម្មនៅប្រទេសជិតខាងគឺមានប្រទេសកូរ៉េខាងត្បូងម៉ាឡេស៊ីពិសេសទៅប្រទេសសៀមក្បែរជិត2លានអ្នកទៅហើយករណីខ្មែរធ្វើចំណាកស្រុកនេះជាបញ្ហាដែលមានគ្រោះថ្នាក់ដ៏ធំមួយនៅក្នុងបណ្ដាបញ្ហាធំធំផ្សេងទៀតសូមបងប្អូននាំគ្នាចាប់អារម្មណ៍នៅត្រង់ចំណុចតែខ្មែរចេះតំណាងវាចេញឯឌីរិឆាលុនតែនបែរជាបើកដៃនិងនិយាយឲ្យក្រសួងមហាផ្ទៃធ្វើអត្តសញ្ញាណឲ្យយួនមានសិទ្ធិរស់នៅក្នុងប្រទេសខ្មែរដោយស្របច្បាប់ថែមទៀតឯពួកយួនដែលនៅលើទូកដេរីឆានុនសែនបានរកដីក្នុងខេត្តកំពង់ឆ្នាំងរាប់ម៉ឺនហិកតាឲ្យយួននៅលើទូកអាចឡើងមករស់នៅលើទឹកដីគូតាមចិត្តចង់តែចំពោះបងប្អូនខ្មែរដែលត្រូវរបបដេរីឆានុនសែនបណ្ដេញចេញឲ្យទៅនៅភ្នំបាទវិញនោះគឺគេយកបងប្អូនទាំងនោះទៅចាក់ចោលឲ្យរស់នៅលោកនៅក្នុងឋាននរកជាផុសតាងសូមបងប្អូនស្ដាប់ពាក្យត្អូញត្អែររបស់បងប្អូនខ្មែរដែលត្រូវនាយរិឆាលុនតែនយកទៅបំរបងនោះមើលជាក្រុមនេះត្រូវមានជាតិបានថាបានយល់ស្គាល់ខ្ញុំមកខាងក៏បានទុកខ្ញុំទៅទុកខ្ញុំបណ្ដាលបានទៅរបស់ខែ17នេះគាត់គាត់មកមកមិនល្អនឹងប្រកាសថាបាក់ទុកខ្លះមិនប្រកាសទុកខ្ញុំអត់មិនទៅទុកអាយុខ្លាំងចឹងទុកខ្ញុំមិនបានទុកទៅតែរឿងអីហើយដោយសាររបស់លោកអ៊ុនសែនក៏ខ្លាចថាអាចយកទុកទៅអាចយកទៅឡើងហើយទឹកខ្ញុំបានថាបាទមកដល់ដំណាក់កាលនេះបងប្អូនបានឃើញភាពហិនហោចក្នុងមាតុភូមិយើងសោះបែបយ៉ាងអស់ហើយដែលជាហេតុធ្វើឲ្យយើងជាប្រជាពលរដ្ឋនៃមាតាកម្ពុជាត្រូវតំណងគ្នាគិតគូររកដំណោះស្រាយរំលំរបបរាជការនេះឲ្យបានតាមច្បាប់ដែលយើងជាប្រជាពលរដ្ឋខ្មែរហើយដែលយើងជាម្ចាស់អំណាចនៅលើប្រទេសកម្ពុជារបស់យើងទាំងអស់គ្នានេះឯងតើយើងមានអ្វីជាសំអាងថាយើងជាម្ចាស់អំណាចនៅលើមាតុភូមិរបស់យើងនេះគឺយើងសំអាងទៅលើមាត្រា51ថ្មីនៅក្នុងច្បាប់ប្រដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាដែលបានចែងថាព្រះរាជាណាចក្រកម្ពុជាអនុវត្តនយោបាយប្រជាធិបតេយ្យសេរីពហុបកប្រជាពលរដ្ឋខ្មែរជាម្ចាស់វាសនានៃប្រទេសជាតិរបស់ខ្លួនអំណាចទាំងអស់ជារបស់ប្រជាពលរដ្ឋប្រជាពលរដ្ឋប្រើអំណាចរបស់ខ្លួនតាមរយៈរដ្ឋសភាព្រឹទ្ធសភាវិរដ្ឋាភិបាលនិងតឡាជំរះក្តីតែតាមការសង្កេតភាពជាក់ស្ដែងយើងស្ដាយនៅក្នុងសង្គមខ្មែរយើងប្រជាពលរដ្ឋខ្មែរខាងចំណេះដឹងផ្នែកពលរដ្ឋវិជ្ជានៅមានកម្រិតទាបនៅឡើយហើយប្រជាពលរដ្ឋខ្មែរតែធ្លាប់តែរស់នៅក្រោមរបបរាជនិយមប្រជាពលរដ្ឋខ្មែរតែតែមានផ្នត់គំនិតយល់ថាមានតែស្ដេចអ្នករាជការគឺជាម្ចាស់របស់ខ្លួនទៅវិញស្របនឹងការយល់ច្រឡំរបស់ប្រជាពលរដ្ឋ
ยืนนี่ไอ้ผู้เนี่ยรัตกาได้เจเนี่ยบำราบเชี่ยบราบใบเชี่ยตัวโยกระบบจักกุมรบาดเรียนนิยมโนมองกลุ่มเรียนกลุ่มให้หรือปิจิบรอดได้เชี่ยมจะทำนายจะบอกครูนตัวเองดูชนะอำนาจต่อเติมมุกกระซ่วงอบรมจีดกระซ่วงมหาตีนั่นกระซ่วงแปะปอนเต้าแต่เรียกจำกันไปที่บังเรียนปิจิบรอดเอายุลฉบับตามเทียดปุ๊บในอำนาจจะบอกปิจิบรอดกลุ่มเนื้อบรรทัดรูปอำนาจเลือกปจีปรตตตัวเตียนในยี่อจำปัญหาทมตกไหนนี่คือเดริชาลนสายบานรมลูปลืมเมตรานี่นี่ในฉบับรตทมเลยในปริเชนาจักรรมปจีเรียงรอไงไอตรงวือระบบเดริชาลนสายได้ดักนอนประเทศตามระบบปัญญาขี่ไอกระปะมีหายแต่นอนอ้อยปฏิยืนทัดนกนองอาเซรพิษนโยบายคือรวมโลภเลือกปรุมแดนฉบับขนมประเทศนังมันกรุบฉบับอันตรายเทียมเทียมทองขนมที่นี่ยืงเลือกโยกตายจมหนึ่งมุ้ยมกจูนเจียตีหอคือสันที่สัญญาสันตะเพียที่กรงปารีไงมาไปใบตุลามมาควันผมบูรณาสมมุ้ยมกจมเรียขนมสันที่สัญญานี่คือเพียกีจังบุญสมบัติมงคลเจาะขนมลูกเมียนคนไทยมันได้สมบัติบุญเจ้าวิ่งร่วมนั่งประเทศฮัตเล็กให้ดับผมไว้นั่งองค์การสหประชาชาติมวยเทียดก็บานเจ้าฮัตเล็กฮะแต่อ้อเคลียร์น้องจมน้อมฮัตเล็กให้ต้องอ้อหนึ่งเพื่อที่ทำไมแต่บุญเลือกเล่นแต่คนไทยมันได้ปั่นนู้ดได้มันความโกรธนั่งมีเยธาสันติสัญญาลิขวพายจมไหลอันตรายเจียดจีฮัตเล็กให้เก๋คนเลวแต่ตัวสกอลท่าสันติสัญญาณรู้หรอโหดน้องการในนี้เบาเดริชาหุ่นแสนนี่มันกรุบตามสันติสัญญาณในลูกประเทศไม่ก็มันบานทะเลหมดดอกสถานน้ำเพียบอาบกระด้วยสบไงได้เป็นนี่ยืนเชียบเชียบรัฐไม่แต่แต่น้องพี่ต้องละบุกกลเดริชาเลยกลมเอาหรือกันลำนายโตสุดเดียดเรื่องต้องละเดริชาหุ่นแสนนี้คืออาศัยเลยชั้นแต่ระบบบอมโอนรวมชีดกรุบเนี่ยโจรวมตำแหน่งเติมอาชื่อเติมบานดาวรุ่นลุนที่กาปิดเดริชานนท์แสนเติมอ้อมนายตั้งที่เปลี่ยนได้เวียบานบัญชีเอาตลาดกาข้างคณะปะไปเชี่ยวชนกัดติกได้จังมุมเปลี่ยนรวมที่คณะปะส่งกรุ๊ปเชี่ยการบินไทยที่รับผมมวยวิชาปีก่อนรับผมเปิ้ลหนุ่มละจับปีเป็นลูกคณะป้าปิจิจุนบานรวีครูนไอตัวเฮาอีพวกสัพพีทางคณะป้านี้มันกรุบตึกพวกสมาชิกสัพพีทางคณะป้าปิจิจุนเป็นลูกเมียน68รูปเลยโดยฉะนั้นสัพพีนี้ข้อฉบับอย่างตรงเท่าแต่รวีได้ช่วยประวัติหมดด้อยจำนวนนี้ยืนสู้ฐานแน่น่าได้ตกพระอ้อยคณะป้าปิจิจุนนี่รู้หลังเว้ยน้องการในนี้ยืดต้องออกเนี้ยดังเฮ้ยคือเมียนบุกกลเจ้าละเพียดประเทศคณะตาฟันเส้นไปคือสมัยกรมพระรันรดสมบัติวงจรบอมปงขมายเทียร้านบานดังเงี้ยท่าเจียกรมปลายสมบัติวงจรเว้ยหนึ่งยุ่งจนมาเตี้ยต่ำนั่งเอาคณะตาอยู่จนคือไปครอบเจียงมาดังคณะตาสงกรุจิตหนึ่งบานมองตัวช่วยยกอาสนะในดำนางเรียสองครุฑเชียร์สุดๆนายเดินช้าลงสายบานลงเรียจังห้าสปรัมอาสนะลูกสมบัติของเจ้าเวงตรองนี่มองปูนรวมเชียร์พิจารณ์บานโยธาสำไรกรมมาแปรหนึ่งยุวชนไปตรอหนึ่งมีคณะตามมือเตี้ยเดลมองยกอาสนะปีเดริชานคนไทยนี่คือชีพพวกมนุษย์ก็บักคิดมาโดยใจคนไทยนี่จึงได้สบันวงจรวิ่งรวมสิกระได้หมกหมิงเป็นนี่มีแต่บองปูนดวงจิตตูแตงประเทศเงือบลาวจังออกนี้กรมเตอร์บอชนาวตามระบายเบาพระระบอบเดริชานคนไทยนี่สักโดยเชื่อมมันจำเรียบที่ทรัพย์นามุนมหาฐานระราบหน้าเนียนอันตรายเชียบโจมมองช่วยเรียบจำการบอกฉลองดิเต้นหนึ่งเพียงคณะป้าสงกรดเชียดโจรวมเต้
để đi chăn lông sai viên phương với sai cũng chặt vía hơi viên đang mình to mình nát đất cả nó bao vía tam xem cùi chặt tí bằng phật nhiệt tập phun dương đang khai tới chi chấm ba tí tỷ rứ cam bị chia cầu mưa tiệt đào chia mình lùi lời hơi ở luôn đại ban đã phía trong chùa tới bậc cụ bậc trên chùa mui hôn sai sông đó sông cùng đế vô sắc hồi sắc vì mình ao dư chân hạt nách khát đối chân hạt lâu miên tâm mối quốc cư trâu ruông khí nê rùm lùm gần áp bạc rõ bọc đền chân hôn sàn chìa kịch chân dư ní hỏi vì rổ luật rù lê sân chăm dương liếp chăm rõ tê dương ai bàn trâm trâu tam là tí bạc chia tập tài bất rõ cọt sân chăm dương chô bà lô chư mùi khí nê khăn ông rù vông khám ai này chìa dùm mùi kia tớ dương ai chúi xong cổ chiếc mê tập phụng vào dưỡng bàn dạng lịch. Bóng phô ôn đại bàn đạp biệt thì cả nạ tạng tư phở xuống hà tây đầm bây tư phở cuốc phở chê nâng hôn tán râu ta tụ đọ màu vinh hỏi bàn môn phêu thay cầm mặt hồi tụ hỏi đề rì chan ni biệt bọc sau ta cả nạ tạng viê tư chọc viê nâng tụ đào tí bằng chọc rô bọc viê mần khẳng nời ruốc ăn ra chiếc mình tổ chức có đạch thạc. Và khi chúng ta kết thao xa, biết chúc mai bộ phục lục riết riêng chung bóng phố sắp thì rất là nơi sụt ta, xa ra đâm rịch. Đói chứ cái đây vô rộng rộng hà nơi xung lăng, xin mắc xô mà khuôn xuống chung riêng liền. Đồng lạc cao trâu xâm lắc bọc phê lít phê, nẹ nghe rất lớn nâng chiêng nằm bài. Nói ngay tì mà phê bẩm bay mẹ xa mà phần buồn rồi chả sắp rắm. Ông ca bàn bình chìa ở mà nốt, tổ phạm bốc lực rật lớn, nên chiêng đầm bay là khai bàn đầm bò từng o thà. Râu nấu dùng ngâm xuyên, thơ ca chả thầm à đà. Dùm này mệt xú, tổ phạm bốc lực phê, nông bình tì phê thống, thì còn bàn đầm bò thà. Râu nấu sọc xuyên, mũi cả lại dân. Chùm phô rương là dùm này nì, cứ... ពុំមែនមកពីអង្គការមានចិត្តសប្បុរសទុកជីវិតលោកទេតែនេះជាកលល្បិចស្ពិនភ្នែករបស់អង្គការវាទុកបុគ្គលិកទាំងបីផ្នែកនេះឲ្យជួយបង្ហាត់បង្រៀនយោធាក្មេងៗនិងក្រុមប្រជាជនចាស់របស់វាញ៉ាំងឲ្យក្រុមនោះយល់ច្រឡំស៊ីជោជួយសម្លាប់និងធ្វើទរណកម្មជាពិសេសជួយសើបការ ផ្សេងៗពីប្រជាជនថ្មីផ្ដល់ឲ្យអង្គការជាបណ្ដោះអាសន្នមើលចោះចុងឆ្នាំ2006អង្គការបញ្ជាឲ្យក្រុមឃាតករអាចកំបាំងចូលមកកាន់កងគ្រប់គ្រប់កងក្នុងខេត្តបាត់ដំបងចាប់ចងបុគ្គលិកពេទ្យចំនួន25នាក់នាំយកទៅបាត់ខ្លួនរហូតក្នុងចំណោមបុគ្គលិកទាំងនោះយើងស្គាល់លោកវេជ្ជបណ្ឌិត ពឹងជំនឿម៉ែនហ៊ួនអ៊ួនឈួតនិងលោកយីវិញរីជានាយកមន្ត្រីពិសោធន៍ក្នុងខែកុម្ភៈឆ្នាំ2977ស្រាប់តែឃើញឡានកម្មញងបួនគ្រឿងចតជាក្បួននៅមុខស្ថានីយ៍រថភ្លើងទីក្រុងបាត់ដំបងពេលនោះគេឃើញបុគ្គលិកក្រសួងរថភ្លើងទាំងនាយទាំងកម្មករចំនួន175នាក់កំពុងតម្រៀបជួរឡើងឡាន เป็นนุกเกิดเคยในกระทรวงมาเนี่ยรายเลียแพทย์เยียปีเลยล้านแต่ใส่แพทย์เยียยอดเคยการเป็นครูได้ดังเหตุการณ์ทางการบัญชีโยกประเด็นเนี่ยไรต่อสำหรับหายแต่ใส่ก็ตาวงล้างเลยล้านต่อสลับเฉลี่ยประเด็นได้แต่องค์การบางก็หอท่ายกเนี่ยอนุตเรียนสูตรไงระดับเวียนมองไปรัสเซียเมียนลานกำมยงจำนวนประบุนเครื่อง ดำเนินจิตจัวจิตกบุญนำมุกลงจากดำบานภูมิตัวแต่ไอ้กรองบัดดำบองแต่โน้กเคยโยชิกดำบานเพราะชิมนวลไปร้อยห้าสิบเนี่ยดำเนินจัวเนี่ยลางล้านองค์การก็หอท่าโยกเนี่ยแต่โน้กเรียนสุดได้แต่ชีวิตในนิโยชิกจังไปร้อยห้าสิบเนี่ยโน้กบานรลดจมูกกับกำเพลิงระบบองค์การต่อหาย จำนายไอ้ประพวนนั่งโกนระบอบจวนอภัพทำโนวิ่งองค์การจับเนี่ยดักตามรถแต่โกยกเต้าบรรโจกุกใส่ไม้ไม้น้องไพรตาบายแต่เจตีรอหาวทานโดยให้องค์การเพื่อเจริญกรรมลอยได้เพื่อการเชื่อสมหวนบ่งอดบายตึก
ลายในตอนนู้นเราสลับในการใส่เคลียนในจมูกหลุนใจอย่างอันน้อยอธรรมนะดำเนินการเพื่อเพื่อจรุณกรรมลดดำสำหรับโยเทียเมย์หนึ่งเมย์กันกระดับจัดตั้งวิธีตีดับรำปีเมษามาปันรำบุญรอยจัดสปรัมองกาเละบมปูนโยเทียอย่างจราอ้นนักเปรตตัวเจดมบันดำเมียนพระเจ้าสังนรตึกประเทศจนทำไมเราเกี่ยห้ามันเอาเพียกล้วนมาดำบอลนี่เต้ที่ไอ้ปัวโยเทียดันเอาเปรตวิ่งกับเมนซิตมาจูบมาเอาหรือประเทศจนทำไมจะได้ขาดแต่สร้างการกัดได้จำเนี่ยจำนงหนึ่งติดพบกราวอย่างนี้ปัวโยเทียดังอ้อนุเป็นบางดังเตอร์จะซ่อท่าองค์การบัญชีอ้อยสำหรับบองโอนขมายระเบียนเนี่ยเป็นบางดังท่าตีประชุมชวนเนี่ยเนี่ยเมียนรัฐเทียนีพนมปิ้งที่โรงแขกบัตรลำบองจังโน้บันคลายตะเชตีระหาวทานมันบันดังถาปัวเหยียกองลุยดัชชินจูนทรัพย์สมบัติขมายจังมุ้ยนโกเตอร์ประเตเวียนุลายละตะมันเปรย์ตอสมโบตะดอยเตรย์รองข้างเมษาชนำปันประบุนโดยเจ็บสับปรมใบองกาเจงบัญชีอ้อยบัญชูนมนุษย์มะเนะขนองมวยกองเตอร์ตะมันนุ่งเชียบันต้นดำใบช่วยเนสานร่วมน้องกองเล็กบุญเราพุ่มไปสวายขังการยุ่ยชวนดอนเราเกิดจัดเป็นชูนอ่อยเต๋อบ่มปิ้งเพสกันคำนี้ดับรันทั้งไงกลายมายุ่ยชวนดอนวิลตรลับหมอกกันกองวิ่งดอนสับปรับเหยียดเตียงถ่ายดอนบานเคยเกิดโปรโมทอยู่ที่ขมิ้นขมิ้นอายุจับปีดับรันแต่ดับรันปีชนะเมียนจำนวนพรำปวนเนี่ยจูบจุ่มขี้เนื้อเปรตตัวเป็นนู่นเมียนมนุษย์ดาวจำลายจำนวนดังเนี่ยอายุประหารปีสามสับต่อสายสับฉน้ำเป็นชอตบ่อมู่และปีกบ้าดอนเคยตำรองมุกปัวนุ่งโดจียุนเมียนยุทธิปิแซงจำนวนปีรอยเนี่ยเจียนเนี่ยกาเปียสามแต่ซอกเมียนอาวุธครุบใดเมียนระเบียบเรียบร้อยอย่างตรงประหยัดเนี่ยคล้าเมียนมุกมัดโดจียุนเป็นนู่นดอนเคยเมย์เมย์โชคสับเนี่ยมุ่ยสันตุสับตะเมียนมาเนี่ยเมียนมอมสะรุ้งดาเจนเมาส์โชว์จำปิมุกโยเทียเคร่งๆจับด้ามประกาศเชียร์เป็นสากไม้อย่างแอมลายอันถ่าเม็ดจิตีสายหาจังไรประเทศยืงโต้เมนเป็ดบนใต้ยืงอาจสำไรตึงดามโยกบานเจ๊จุ่มเนี่ยระทมเทยปีจากกระปัดอเมริกันหนึ่งปาริวาเวียจีสตาโปเจ๊จุ่มเนี่ยนี่บางเดชาสนาได้ในโยเทียปาริวาตะกลาฮันตะวันยืงไอ้เราเรียนจบองสมาชิกเรียกจำเจงเตาหลุมตอกตึกใดกัมพูชีกราวได้จะเกมมรดกปีโดนตาวายืนได้บรังบางจระล่ำประกอบอัตยุนปีชนะมาปันสมบูรณ์ร้อยสายสับสมบูรณ์จำนายแอปโอนโอนองการเรียกจำกันไหนสำหรับบังฮัตบังรินอบรมเหนือภูมิก็ไรโอใจหวยหนึ่งจำละอาดำใบจีอนาคตแน่ดักน้ำขมายทำไมจำนายอาวุธเราแหละตกมืออันเลเซนลูดาอาวุธรวยสลายบังหายโยเทียตั้งอ้อก็ดำเรียบชูขี้จกตูกทมทมสันดาวดอยสากโนตดาวองกาบัญชีเอเรียบจีกบุญรวงจำจะสลายตามตนเลรวยดักนำเจงเติบกันที่กรองบัดดำบองเพียมดีไอเมเมกันกระดับโยเทียเคมเคมยังบุญรวยเนนุดาเพียจราจีอาดิบจาวเพยประบันองกาบัญชีเอาบ่มใบเช่นปิโยธีรวยดอกอาวุธทุกมวลเหลือสั่นหายรวงจำสตาร์บัญชีระบอองกาเจ็ดสมัยได้ลูกกบุญกันโนสันดาวตู้โยธีจากเช่นพอดติเปรตตัวบางเหมยเมาหายองกาเช่นบัญชีเอาบังสำหรับในเมย์โยธีจังบุญโดยเนี่ยนู่รวยกอดแค่สำเร็จตึกบนเลยทราบเชื่อจำในเตรย์ถึงอ๋อจำในอายุเทียบเคร่งๆแต่เกณฑ์ดังนำโยกกับการที่กรองบัดดมบองเราเกี่ยวกับตัวลดดำเพื่อจะระกำบังคับมาเถื่อการจนยุบจนใกล้หากระดาวหาเพลียงเหนือตีจิมโรกเด็กแต่ปีวิลฮอตตึกบ่บ่จมวยอัมเบลชื่อเอทนามเพียบบาลเนี่ยเราเศร้าที่สับเนี่ยแต่สบายตันดอกช่างน้องจำนำโยเทียคุยคุยตั้งลูกบาเมียนเนี่ยนามเนี่ยเฮียนซองเพลงรถชาวอังกฤษเหมือนยุบมันเตอองกาเป็นเชี่ยเคียตะก้อตามสำรับตั้งแต่บานอาที่หอมมวยอย่างแจ่มใสในเครื่องบังเกิดเสริมเพลงเม็ดเม็ดนรีมันแน่ชมกเกตปุกชมกกึมมาได้ชมกเตะเม็ดนรีนี่การเอาภูมิใจหรือเตะคุมกับฟองเปรี้ยสลองสังกายขาดบันลำบองในชนะมาปันบนบนรอยจะสบายเม็ดนรีเกต
មានអាយុ15ឆ្នាំនាងតែងតែដេញគោឲ្យស៊ីស្មៅនៅតាមព្រៃរនាមស្ថិតនៅខាងកើតភូមិថ្ងៃមួយយក្សកុងប្រើជីហោខ្មែរក្រហមចេញពីព្រៃមកប្លន់គោនាងអស់រួចបំភ័យបន្លាចនាងតាមកលវិជ្ជាផ្សេងៗធ្វើឲ្យនាងភ័យខ្លាចមិនហ៊ានឬត្រឡប់ទៅជួបម៉ែឪវិញទេដូច្នេះខ្មែរក្រហមស្ទើរជាយួនស្ទើរជាចោលនេះក៏នាំនាងកាច់ចូលព្រៃរួចក៏បញ្ចូលនាងទៅក្នុងអង្គភាពយោធាក្មេងៗតាំងពីពេលនោះមកក្នុងឆ្នាំ1978មិត្តនារីកិច្ចក៏រៀបការជាមួយយោធាក្មេងៗដូចគ្នាពេលអង្គការប្រមូលយោធាក្មេងៗនាំយកទៅលុតដំមិត្តនារីកិច្ចក៏នាំប្តីទៅជាមួយគេដែរនៅខែកុម្ភៈឆ្នាំ1979មិត្តនារីកិច្ចសម្រាលបានកូនស្រីម្នាក់ដោយមិនអាចត្រឹមត្រូវនឹងទរណកម្មដ៏ធ្ងន់ធ្ងររបស់អង្គការបានពីអ្នកប្តីប្រពន្ធក៏សម្រេចចិត្តពោកូនខ្ចីអាយុ2ខែរត់ចេញពីអង្គភាពទៅពួនជ្រកនៅជាមួយប្អូនស្រីបង្ការឈ្មោះកាយជាប្រជាជនថ្មីនៅថ្ងៃ16ខែមេសាឆ្នាំ1979ម៉ោងប្រហែល 11:00 ព្រឹកមានក្រុមពិឃាតអាកំបាំងតាមរកឃើញគ្រួសារមិត្តកិច្ចក្នុងព្រៃរនាមស្ថិតនៅខាងកើតភូមិជ្រៃស្រុកម៉ោងឫស្សីក្រុមឃាតករដ៏ឃោរឃៅនេះក៏សម្រាប់ប្តីប្រពន្ធមិត្តកិច្ចនិងកូនខ្ចីព្រមទាំងគ្រួសាររបស់ប្អូនមិត្តកិច្ចទាំងអស់គ្នាមានប្តីនាងកាយនាងកាយកូនប្រុសអាយុ2ឆ្នាំមិនតែប៉ុណ្ណោះឃាតករសម្រាប់ប្រជាជនថ្មីចំនួន30នាក់ទៀតដែលចោទថាជាអ្នកសុំក្រលំលាក់បំពួនគ្រួសារមិត្តកិច្ចដំណាក់កាលដែលត្រូវសម្រាប់អនិច្ចជនយួនក្រៅពីដឹកជញ្ជូនយោធាក្មេងៗចេញផុតអស់ពីព្រៃតាល់និងបាញ់សម្រាប់មេមេយោធាចំនួនជាង400នាក់នោះរួចហើយប្រលឹមស្អែកឡើងអង្គការបានហៅប្រជុំប្រជាជនដែលបានទៅជួយនេសាទព្រៃទាំងអស់រួចបញ្ជាឲ្យវិលត្រឡប់ទៅកាន់កងរៀងៗខ្លួនវិញចុះក្រុមយុវជនមានគ្នា15នាក់តម្រៀបជួរគ្នាចុះកាណូតមួយរួចបើកបរចេញទៅកាន់ទីក្រុងបាត់ដំបងលុះបើកបរមកដល់ភូមិបាក់អង្រែកពួកគេក្រឡេកឃើញចំការពោតមួយស្ថិតនៅខាងឆ្វេងដៃដ៏ធំល្វឹងល្វើយមានសភាពស្ងាត់ជ្រៀបមានផ្លែលំងកាច់មកស្ងោហូបបានពួកគេត្រេកអរណាស់ជាប់បើកកាណូតសំដៅចំការប្រាប់តែគ្រប់គ្នាភ្ញាក់ញ័ររន្ធត់តស្លុតតែឃើញខ្មោចមួយកំណោធំដែលគេទៅសម្រាប់ថ្មីថ្មីមានស្រីប្រុសក្មេងចាស់ចំនួនប្រហែល500នាក់ពេលនោះឃើញយាយម្នាក់ជាតិយួនអាយុប្រហែល65ឆ្នាំនិងកុមារម្នាក់អាយុប្រហែល8ឆ្នាំដែលរស់សល់ពីគេសម្រាប់តែអ្នកទាំងពីរមានរបួសជាទម្ងន់យាយយួនប្រដរនិយាយប្រាប់យុវជនដនថាជាតកោដែលកុហកដឹកនាំយួនយកមកសម្លាប់មិនមែនខ្មែរក្រហមទេគឺជាជាតិយួនវាមានស្នៀទាំងអស់25នាក់មេធំរបស់វាឈ្មោះទឺបាភុកទឺបាភុកបង្កប់ខ្លួនបម្រើយួនហាណូយជាយូរឆ្នាំមកហើយថ្ងៃដែលមានអំពើអុកិតកម្មនេះយួនទាំងអស់នៅតំបន់បាក់ព្រាទទួលបញ្ជាពីទឺបាភុកឲ្យនាំគ្នាមកប្រជុំនៅចំការពោតនេះលោកជួបជុំគ្នាហើយស្រាប់តែលឺសំឡេងក្រាប់កំភ្លើងស្រោចមកលើខ្លួនគាត់នឹងខ្មោចអស់ទាំងនេះចេញមកពីគ្រប់ទិសខ្លួនគាត់ត្រូវក្រាប់កំភ្លើងមិត្តយាយបាញ់ចំបាក់ផ្លូវសន្លប់បាត់ស្មារតីលើមនឹងដឹងខ្លួនមុនពេលដែលពួកយុវជនដនទៅនឹងមកដល់ប៉ុណ្ណោះក្រុមដនមានហ៊ានខាច់ពោតនោះទេដោយអាណិតយាយយួនខាងពេកក៏លើកបីគាត់ដាក់មកលើទូកមួយផ្សេងជាមួយក្មេងប្រុសនោះរួចចងខ្សែសំដៅជាមួយកាណូតហើយក៏បោចាក់ចេញពីទីនោះសំដៅទៅទីក្រុងបាត់ដំបងលោកបើចាក់ចេញពីចំការកូននោះបានចម្ងាយប្រហែល2គីឡូម៉ែត្រស្រាប់តែឃើញខ្មោចអណ្ដែតពេញស្ទឹងហូរតាមទឹកចុះទៅកាន់ទន្លេសាបក្រុមដនគណិតយ៉ាងម៉ត់ចត់ទៅលើខ្មោចអណ្ដែតទឹកនោះគឺជាខ្មោចយួនទាំងអស់ក្រុមដនភ្ញាក់តក់ស្លុតម្ដងទៀតសម្លឹងមុខគ្នាដនក៏បញ្ចេញយោបល់ថាជាបអង្គការសម្រាប់យួនចំណែកឯយើងបែរជាជួយសង្គ្រោះទៅវិញយីមិនកើតទេយើងត្រូវតែកាត់ខ្សែទូកចោលយាយយួននិងកុមារកំសត់ដេកស្ងោក្នុងទូកកណ្ដាលគ្រប់ឈាមនៅលើស្ទឹងនេះទៅចុះរីហើយដនក៏កាត់ខ្សែទូកនោះទៅដើម្បីសន្តិសុខមួយគ្រាសិន
ហើយយ៉ាងដូចម្តេចបានជាអង្គការធ្វើតែនឹកឃើញសម្រាប់អនិច្ចជនយួនដល់ថ្មីយើងចេះតាមដានហើយស្គាល់នៅល្បិចកលរបស់អង្គការយើងអាចរកឃើញចម្លើយចំពោះសំណួរនេះអង្គការមានគម្រោងទុកមកជាយូរហើយគឺមិនមែនចេះតែធ្វើតាមចិត្តនឹកឃើញព្រៀងៗនោះទេគោលដៅរបស់វាគឺជាល្បិចកលបងវាយដានបងវល់គួរក្បាលខ្មែរនិងអន្តរជាតិឲ្យច្រឡំយីវ៉ เมื่อจบลงชนะมาเป็นประมูลโดยเจตประพรมองค์การบัญชีอาชีพตะกอสำหรับขมายวิวขมายได้มาตั้งเราเป็นสลับรับเรียนเนี่ยเราองค์การได้เงินจ่ายเช่นปิติลุ่มเหนือบรรดากรุษาโดยจึงตัวเด็กเปียกเวียวเปียกเปรย์อัดใบกระหายตึกหลักตัวเองตัวเป็นจมูกนี้องค์การใบเชี่ยมีเจ็ดสับรักสันดอกโปรไนดอลลาร์นึกจนยุนตัวเองกูอาจจะไม่นะ นอกจากมาดมบองหางเชิงวัดเลียบเมียนจุมรุมอันเกิดจนยวนมุ้ยแต่เมียนยวนจนล้วนบุญปันประมวยรอยเนี่ยเราเงี้ยใครที่มาไปใบใครเมษาชนะมาปันประมวยรอยจะสุดพรำองค์การจัดตำนานอย่างสกัดบมพดตึกสับปรับเนี่ยต้องรู้ท่าเราเลยเงียบสั้นจำตัวตัวเป็นเชี่ยเฉย แล้วทำไมเขาจะเพียงว่าเป็นประมูลโดยจะสับปรับคือปีคายกลายเมาส์องค์การบ้านเป็นเชียร์ประมูลอันนี้กิจจนยุ่นดัชนีเราเหลือตู้ตามบรรดาดองซึ่งสังกายนั่นอันนี้กิจจนยุ่นดัชนีที่หลุมเนื้อเราผู้ใส่ปุ๋ยประมูลเนี่ยเราอ้อมาประมาณดับมวยเหมือนตามรอยเนี่ยกระบวนการโน้ตเลยที่มวยนี้เรียบตามดองซึ่งสังกายกลองภูมิแควะข่มเปรย์ขบ รู้ดักจินจูนยวนกับอนุตการตัวเตี้ยนามแล้วน้องกบวนนี่เมียนเยยยวนมาเนี่ยชมเลทีเบงบานเวลตรรับมากันอาจจะจุมรุมระบอกกัดวิ่งคืออาจจะจุมรุมมาในกระจนยวนกับใบวัดเรียบของชนะมาเป็นระบวนโดยจะสมบูรณ์ทำไมบอกว่าได้โรคเนี่ยปิดแล้วกัดบานแหลกกลับนอตินุแล้วก็ต้องคายการตลาดมาเป็นระบวนโดยจะสับปรับเนี่ยกบวนกันโนสันดาวตุกทมทมเจริญทีปีกบวนนี้ บางบ่อเช่นพิภูมิควัดคุมเปรย์โป๊กตามดองซึ่งสังกายกระดายมีนันเกจนยวนจำนวนตั้มปันเนี่ยประมูลเมาส์ปีศกเป็นเปรียซีสะพ้นมังกรไบร์นังสมอโกลนักน้องขบวนกระโนดเรื่องนี้เป็นสเตรย์ขมายมันเนี่ยชมนัดเป็นประเดี๋ยวยวนบรรเวลตรรับมากันกับขมายวิ่งกระดาวชนะมาเป็นรูนด้วยแปดสับ นักร้องค้ากันงามาเป็นขบวนโดยจะสับปรังในขบวนกันโนดสันดาวตุกทมทมเจริญสีใบขบวนนี้บาดบ่อเจนปิภูมิควัดคุมเปรย์โฟกตามดาวซึ่งสกัดดัดได้เมียนในกระจนยวนจำนวนประมาณปีกว่าเนี่ยประมวลมาปิศกบางโกลตูลปรุ่มตะลอกกำปองเปรี้ยหนึ่งคุมเรียงกระใสนักร้องขบวนกันโนดเรื่องนี้เป็นขมาเป็นลำทัวจียวนเราจะมวยคลาคลา เนี่ยไตรยวนมาเนี่ยชมเลี้ยงทีไลน์หนึ่งขมายมาเนี่ยชมเยสคอนแต่เมียไตรจีดยวนบรรเทาตรรกะมากันบัดเด็กหมายวิ่งในชั้นมาเป็นประบุนร้อยแปดสิบแล้วพนักงานกรมลงปิงไงที่ดับลมใบเมษามาเป็นประบุนร้อยเจ็ดสิบสามองค์การเจ็ดโคเคิลบรรเด็งไปเจียจวนจากใบเลี้ยนเนี่ยเอาถอยเจ็งจมหายมาไปกิโลเมตรปีตีลมเหนา สเปเชียลจอนี้องค์การบรรจุในที่เย็นเย่กองบอกนำไปวิ่งเวลาประมูลอันนี้กระจนยวนในสังกัดตามกรมเนี่ยจานเหมือนเนี้ยหายสับเสียวหายสมน้ำเนื้อเสียมตามกระไรเส้นจากสนามเป็นเชื้อจะทำไมน้องค้านิทนาแบบเป็นประมูลโดยจะสับปรับสัตว์จะเคยล้างท้องกรุบทุนอย่างเช่นเราเรียกจู้อยู่ขบวนให้ดักปัวอันนี้กระจนยวนทั้งหลายนู่ เจ็งที่พนมเป็งตามเราเจียดเลยมุ้ยชลองเปรย์เนี่ยเรื่องนำเจ็งต่อการประเทศเวียดนามเราใช้ดีสามสับไทยมิถุนาชนะมาเป็นประมูลโดยจะสับปรังนี้ที่เห็นเยี่ยงกงโจมออกต้องสังการเลอจูบต้อนขมายกรอมสมประมูลอันนี้กระจนยวนจุลนุนพรำปนเนี่ยนำเจ็งต่อการประเทศเวียดนาม น้องค้ากระดาษมาเป็นประมูลโดยจะสับปรังในคณะพระเดชผู้เยี่ยงกงโจมาพูมตะขมเอาเช่นเป็นเชี่ยขมายกระหอมประมูลอันนี้กระจนยวนเอาไปปลูกเบี้ยคณะพระเดชผู้เยี่ยงกงนี่นี่เย่ต่อการขมายกระหอมถ่าจนเจียเยี่ยนามดำเนินขนมศกขมายไอเมียนรับตะเพียดหนึ่งเธอเมียตะพุ่มในวัดเติมเมียตะประเทศบอกเกวิ้งไต่ลานตุ้มทอมทอมสันดาวดาวจะโนด
ดำเนินเกี่ยวกับบุญตามดอกตึงดักเมาตุกยวนจำนวนหมื่นเมินสามปันเนี่ยนำเช่นดักกันดักเตี้ยนามเราคาดพิจิกามันเป็นมวลโดยจะสุดพรำเราพูมโกรชมาองค์การอนุญาตอนุกิจจนยวนจิจารปันเนี่ยเพื่อเมตุภูมิเหนือวัดได้สไรไงที่สามสับพิจิกามันเป็นมวลโดยจะสุดพรำเราตามมันได้พรมได้ขมายวน เมื่อนี้ที่เห็นเหยื่อกองโจมกันได้ขมายโดยเจ้งเป็นเชี่ยขนมเยี่ยมองกาไอ้ขมายกระห้องประมวลอันนี้กิจจนยวนไอเวียเวียนี่เยี่ยดได้ถ้าจนเชี่ยยวนแต่ละศพขมายไอเงี้ยรัตพิษนั่นเฟื่องเมตุภูมิในวัดเตาเมตุประเทศวัดเทวิงเป็นลูกขมายกระห้องตามองกับยวนเวียดาวประมวลอันนี้กิจจนยวนจิตรานเมื่อเนี่ยประกวลอันนี้ที่เห็นเหยื่อกอง ในที่เห็นเหยื่อกองมันได้ในกิจจนยวนโดยสมัยเชิงต่อการประเทศเวียดนามระดับชนะมาเป็นประมวลโดยจะสับปรมปีในที่เห็นเหยื่อกองโจมกันภูมิมาไหลน้องไทยตะแก้วมันจะยังเชียร์ได้หนักน้องเนียมองกาของข้อมูลขมายกรอบชาวจิ๋วโรยยุ่งจนยวนเดาจะลำบากน้องกองจะรัดเรานำมาประกอบเวียดวิ่งไมโครฮอมโรงพยาบาลยุ่งจนยวนจำนวนดับปรมปีเนี่ย แต่เมื่อในยุคปิดดับเติร์ดเบย์สัมโดยเลนตายุคเวชนแนชโมบูทันลิงเชนและเมื่อในยุคมาเพย์เบย์สัมไปเคยองค์การดัชนีจุนยวนอย่างนี้ทำไมเราทราบแต่เมื่อจัดเมตตาการณ์นาครุกรันก็สมรสทุกเพลงอันนั้นอันนี้จุนยวนแต่ย้อนจะลองถ้าองค์การโยกโกนิสต์เติร์ดสำหรับหายคือเพราะแต่การโยกจะลองถ้าองค์การโยกเติร์ดสำหรับนี้หายบางทีประเทศขมายเราเรียกออกเบย์เลียนเนี่ย ตามสิ่งใดในกาปีเนี่ยใส่หนักปีเยยวนเลสีบิงปีเนี่ยใส่ยวนเหวี่ยงทีลังหนึ่งปีเยสขนและน้ำกระตาเพลคลุนตัวตามขบวนตู้ชั่วตัวประเทศเยียนน้ำจังใบเลยมุกอ่าองค์การไปเชียร์ไอ้ขมายกระห้องตุกสเบียงดักขบวนตู้เอาบานกรุ๊กรันเมียนองก้อมบาลนึงมาโฮกตัวตามจำนวนมนุษย์ตั้งตามเรียกเพลและเตลเทอร์ดำนา เป็นตาพนักขมายกระห้องเราแต่จูนนำนายขบวนตุกต่างใบเหลืองรอโฮดเอากาสิวยังกองเตรียมขบวนกันโดดสำดาวตุกทอมทอมเราตีนุกรู้จิตใจดิฉันเองเกิดการจุลเลียอันนั้นเกิดจนยวนเจนจิตรขมายปุ่มแม่นจะเรื่องใจลำเต้คือองค์การเป็นกรมโรงการรู้จิตใจทำไมเพื่อไว้ในมวยในมวยเราตามดำนักกาลระบอบเมียไอ้แล้วก็เธอนี่หรือหายเราสวยนุกตัวเตี้ย ที่คาดนัดนำบอลตัวก่อนเตียวเมนจงไงง่ายแสนง่ายเราคายแม่กระลาชนำมาปั้นประมวลโดยไปสมุยเราจุ่มรมชนบุรีในประเทศไทยเยี่ยงบางช่วงเยสุคนเยสุคนบานเรียบรับปราบเยี่ยงค่ะเกิดเมนตีลมเล้าเราคุมตัวปรุ่มสกมงหรือใส่แขนมาตั้มบองเกิดเมนพลายเจียเจียนยุนเรายุบมวยในคายกัญญาชนำมาปั้นประมวลโดยเจ็ดสิบกรัม อันนี้ก็จนยวนเราคุมตัวปรุ่มกับปงกับเรียบชั่วที่รางหลานดังองค์การเรียกช้ำจนเรียกเจ๊งต่อการผูกแขวนเราไปนู่นสับไปเคยอยู่จนยีตรีกิมมันนะเจโกนชบองระบอดีเตียงรัดมองลางล้านอังกุยตุนตุ้มหนึ่งก่อนวันนั้นที่อนุสเนโตเอาสับปรับกระถาหมายกระห้องตามลงจับครุ่นได้ชาวท้าเกจีดีฮิน เมียนไทยการล้างใจใจตอนอย่างนี้กัดก็สำหรับเจ็ดตัวตัวหน้าเจ็ดโกนบ้องหรือบอกก่อนกระซ่าเยสุคนตัวเก่งดักตามตู้กระดองก่อติ๋วเป็นตัวดองตีดาวมุ่นหนึ่งลายเลยตู้เหยื่อกงกูเวียมาเธอการปิดสาวจำแนกกระซ่ายุ่นตัวเลออันนี้กระชนมาดองมาเนี่ยมาดองมาเนี่ยเราเว้นกระซ่าเยสุคนเอาผุดเถอะวันนั้นมันใจยุ่นไปหมดซะเยกงปัดกระซ่ามันตัวตู้ เป็นนุ่งเยสุคนคำต่อว่าอย่างสันติกนะวิจารณ์เจ้าเหยื่อกงดังกรุซาก็เอาจอบพิจูไปวิ่งในเย่มองดาวกลับนี่เยสุคนเอาเยี่ยงหายโอนหาสายนะมันนั่งเจวิสนาหรือว่าวันนั้นหนึ่งคลายตัวเย่อย่างนายเด้ประเดี๋ยวชวนขมาแต่บางเพื่อครูนต่อการปฏิเยี่ยนนามหรือต่อชนะมาเป็นบุญโดยจัดสรรบุญไปรับบันเดิลตรามาการปฏิเยี่ยนขมาวิ่งก่อนในเย่เป็นเย่ชาตามเจนตึก กูอ่านชนอจิไกรเลยเพราะเป็นขบวนกันโนสันดาวทุกทมทองคางบางจวบคเนสบวนปิศกขมายอันหนึ่งขบวนเหยื่อกงเหยื่อกงโชว์ชัดหนึ่งแก่ตรวจหนึ่งเจนเหมือนเจียตกขมายกระห้องตอนเมื่อเงี้ยเจียงขยมกับเจียเวียตัวที่หอยขมายกระห้องเลือกบาหวังก้อปิจูขมายแต่ดับน้องตู่เวียตามเจียงโก
bùi kim long bàn đi về về nhà thả để ngon san ngon đã làm bàn chơi tớp này nằm bờ cây sa ha bọc mai rồi hóm đã lót chả sâm lấp để chia cho anh mai thì ấy đôi thùng lương tại nó phê đã buộc mai rồi hóm đã tuồn bên chia pin này thì hết địa công ở chun bùa yêu về chân yuan trong đập phần pin này tất cả phun mà lấy lâu bờ tề yuan mai rồi hóm đã nuốt rồi khoai đay khoai chương rốt còn co rốt mà hôm rồi hai rê chun nằm nà bùa địa công lúc đó đó รุ่นแรงขมายยุ่นเดี๋ยวกองเจนมันเชียร์ของเขาไม่ขมายกระหอมปาตังลูกกับอาวุธและตุ๊กน้องได้ขมายสันทำไมเรย์อังกอร์จุนนำมาปูเวียโจต่อการปฏิยุ่นให้ทำไมบานเจียจำและกับอาวุธรู้เติมโจโซยุ่นบ้านหรือมวยยุ่นคลายขมายกระหอมต่อใดหรือมวยลูกบองยุ่นคลายลูกโอนขมายกระหอมฮัดไปลีกับเพลิงพ้องคอมเรย์อังกอร์พองจำในเรื่องสำหรับอนุกจนยวนเราคายเมซามปนบุญโดยจัดสมรมไว้นั่นสำหรับเชื่อมันต่อมาต่อมาเถนุคือเชื่อกับโรงการบององการเลือดตาองการโยธาอนุกจนยวนดำเป็นโปร่งต่อตามเหยียดกองนุคือเชื่อยวนเจ้ามาเสียดยวนสลายขมายบาริซาตุกกเวียนเป็นจำในหายบาสำหรับเจ้าที่อ้างเงินประหยัดจานมุ้ยหายบำเพ็ญมาเตะขมายคละเอาโยธาองการสำหรับถึงขมายสำหรับถึงยวนปีนายฮานอยเบียตังใส่เจปรับเกียร์ไอจากไมกระห้องสำหรับยุ่นอติฮอดอกน้องคายกระดาษนำมาปันบุญโดยเก่าสุดปีนุปัวที่ยินกรมไมกระห้องมายองจับรามสำหรับอันนี้กระจนยุ่นโดยหายใส่ถากไมกระห้องไมกระห้องฟื้นดิชแนฮานอยไอหนึ่งบรรจุนโบโดยมาลุ้นลุยสกมาตามเลยฉบับเตียนใบดำไปหนึ่งสำหรับขมาการเป็นเชียงกล้ามรถมอเตอร์ก้าวนำการเป็นเชียงกันดาลองการทวีจีจระล่ำสำหรับจังขมิ้นจังจ้ารุ่ยใส่ชาวทานผู้นี้จะผู้ยุ่นหรือเจ็บใจมันได้ระบายยุ่นนี่หายจากการระบายระบายยุ่นดำไปบำบัดผู้ขมาชาวอ้อเนียดระบายเวียแต่เก่งระวังหรือขมาจะได้ดิฉันใบยืนเลิกโยพฤติการเนี่ยเนี่ยโดยบ้านอัฐาธิบายทางเหล่านี้มาเรียนพิจารณายังไงโยมานถ่าเนี่ยดักนำขมากรุบกรุบนิ่งเนี่ยกาขมิ้นสมัติเพียบเอาไว้ถึงอ้อช่วยปล่อยให้มันดาวคลุ้นเอาใจเบายุ่นใจเบาเจ็บอย่างคนเจียงคนสมเลยกาดักดำเนี่ยกล่าวจำหนึ่งมาต่ออ่านเราต้องฟอร์ตีมาเรื่อยมาไปต้องเวียสำหรับอยู่จนจะหลับนำไปผมบัดพอตาหลักไงนี่จำบาดการสวิตช์ส่งออกคนหล่นเนียงหรือตามสับนั่นจุดเรียบร้อย